హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ పులిరామ్ ఛానల్లో ఈరోజు వచ్చేసి మ్యాగ్నట్రాన్ రీప్లేస్ చేయడం ఎలా. సో మ్యాగ్నట్రాన్ అనేది ఎందుకు మనం రీప్లేస్ అనేది చేస్తాం. మనం పెట్టిన ఫుడ్ అనేది మైక్రోవేవ్లో పెట్టిన ఫుడ్ హీట్ అవ్వకపోతే మ్యాగ్నట్రాన్ అనేది రీప్లేస్ చేస్తాము. సో మ్యాగ్నట్రాన్ కన్నా ముందు ఫ్యూజ్ అనేది చెక్ చేసుకోవాలి. సో ఫ్యూజ్ కూడా కరెక్ట్గా ఉన్నా మనకి హీట్ అవ్వట్లేదు అంటేనే మనం మ్యాగ్నట్రాన్ అనేది రీప్లేస్ అనేది చేయాలి. సో ఈ పర్పస్ మొత్తం ప్రీవియస్ వీడియోలో చేశాను. ఆ వీడియో లింక్ అనేది నేను డిస్క్రిప్షన్లో ఇస్తాను. సో వీడియోని స్కిప్ చేయకుండా ఫుల్గా చూడండి. మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తుంటే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. తెలియని కోసం వీడియోని షేర్ చేయండి. సో మీకు ఇక్కడ మ్యాగ్నట్రాన్కి అటు సైడ్ ఇటు సైడ్ వచ్చేసి రెండు స్క్రూస్ ఉంటాయి. ఇటు సైడ్ స్క్రూస్ తీసిన తర్వాత ఈ లెఫ్ట్ సైడ్ స్క్రూస్ తీయాలి అంటే పైన స్క్రూస్ తీసిన తర్వాత మాత్రమే తీయాలి. ఇట్లా ఓపెన్ చేసి లోన స్క్రూస్ ఉంటాయి, మీకు చూపిస్తాను చూడండి. సో ఆ స్క్రూస్ అనేది తీసేయాలి. అవి కనిపిస్తున్నాయి కదా, ఈ స్క్రూస్ తీయాలి. ఈ స్క్రూస్ తీసిన తర్వాత కింద మీకు ప్లగ్ ఉంటుంది కదా, ఆ ప్లగ్ తీసేస్తే మీకు మ్యాగ్నెట్ అనేది ఫ్రీగా అనేది బయటకు అనేది వచ్చేస్తుంది. సో స్క్రూస్ అనేది తీస్తున్నాను. సో తీసేసి ఇది బయటకి ఈ విధంగా లాగేయాలన్నమాట. మనకి పైన థ్రెడ్ అది ఏమీ లేదు. సో ఈ విధంగా బయటకు తీసేసి ఆ ప్లగ్ అనేది తీసేస్తున్నాను. సో ఇది మనకి డిఫెక్ట్ మ్యాగ్నట్రాన్ అనమాట, వర్క్ చేయని మ్యాగ్నట్రాను. సో కొత్త మ్యాగ్నట్రాన్ ఇది వచ్చేసి, ఇది కొత్త మ్యాగ్నట్రాను. ఇది రీప్లేస్ అనేది చేస్తున్నాను. ఏ విధంగా అనేది మీరు చూడండి ఫ్రెండ్స్. అయితే ఫ్రెండ్స్, ఈ కొత్త మ్యాగ్నట్రాన్ని మనం ఇప్పుడు రీప్లేస్ ఏ విధంగా చేస్తున్నామో చూపిస్తున్నాను. సో మ్యాగ్నట్రాన్ రీప్లేస్ చేసేటప్పుడు దీన్ని పెట్టేటప్పుడు వెనక బ్యాక్ సైడ్ 2 లెగ్స్ ఉంటాయి అనమాట. ఆ లెగ్స్లోకి దీన్ని పర్ఫెక్ట్గా ఫిట్టింగ్ అనేది చేయాలి. సరిగా ఫిట్ చేయకపోతే మనకి బెండ్ అయ్యి వెనకున్నది ఇరిగిపోద్ది అనమాట. సో అందుకని పర్ఫెక్ట్గా లెగ్స్లోకి పర్ఫెక్ట్గా పెట్టాలి. ఇప్పుడు చూపిస్తున్నా చూడండి, ఈ లెగ్స్లోకి పర్ఫెక్ట్గా పెట్టాలి. సో మనం ఒకసారి చూద్దాము. పెట్టాను అనమాట. సో ఇక్కడ నుంచి చూపిస్తుంటే మీకు ఇట్లా కనిపిస్తుంది. ఇంకొకసారి పర్ఫెక్ట్గా ఫిట్ అయిందో లేదో చూద్దాము. సో లెగ్స్లోకి పర్ఫెక్ట్గా ఫిట్ అయిపోయింది. మనం ఇప్పుడు స్క్రూస్ అనేది ఫిట్ చేసేద్దాము. సో మ్యాగ్నట్రాన్కి రైట్ సైడ్, లెఫ్ట్ సైడ్ రెండు స్క్రూస్ ఉంటాయి అనమాట. ఆ స్క్రూస్ అనేది ఫిట్ చేసిన తర్వాత పైన 2 స్క్రూస్ ఉన్నాయి కదా, ఆ 2 స్క్రూస్ కూడా మనం ఫిట్టింగ్ అనేది చేసేద్దాము. సో మీరు ఇట్లా పర్ఫెక్ట్గా చూస్తూ ఉంటే మీకు రీప్లేస్ చేయడం చాలా సింపుల్ అనమాట. సో రీప్లేస్ చేసిన తర్వాత కింద ప్లగ్ ఉంది కదా, ఆ ప్లగ్ కూడా పెట్టేసి మనం ఏదన్నా ఫుడ్ పెట్టి చెక్ చేసి చూద్దాం అనమాట. హీట్ అవుతుందా లేదా అని చెక్ చేసి చూద్దాము. సో ఫిట్టింగ్ అంతా అయిపోయింది. సో ఈ ప్లగ్ అనేది నేను పెట్టేస్తున్నాను. సో ఈ ప్లగ్ పెట్టి పవర్ అనేది ఆన్ చేస్తాను. సో రీప్లేస్ చేసేటప్పుడు చాలా జాగ్రత్తగా రీప్లేస్ చేయండి, ఎందుకంటే ఆ రేకులు ఉన్నాయి కదా, అవి కోసుకుంటాయి అన్నమాట. సో ఫ్యూజ్ అనేది ఆల్రెడీ రీప్లేస్ చేసాము, ఫ్యూజ్ కొత్తదే. పవర్ అనేది ప్లగ్ పెట్టేసి పవర్ అనేది ఆన్ చేసి చూద్దాము ఒకసారి. సో లోన్ అనేది ఏదన్నా ఫుడ్ అనేది పెట్టి చూద్దాము హీట్ అవుతుందా లేదా అనేది. సో నేను పూర్ణాలు అనేది ఇచ్చారు కస్టమరు. సో ఆ పూర్ణాలు పెట్టి హీట్ చేసి చూద్దాము. సో మైక్రోసేవ్ బౌల్లో మాత్రమే పెట్టాలి, ఎలాంటి బౌల్స్ అనేది ఇందులో యూజ్ చేయకూడదు. సో పవర్ అనేది 800 సెట్ చేసుకొని టైం అనేది సెట్ చేసి స్టార్ట్ చేశాను. సో మనకు వచ్చేసి టైం అనేది ఈ విధంగా డిక్రీజ్ అనేది అవుతూ ఉంటుందన్నమాట. 2 మినిట్స్ పెట్టాము. సో కంప్లీట్ అవ్వస్తుంది. ఒకసారి పాస్ చేసి ఓపెన్ అనేది చేస్తున్నాను. సో ఇప్పటికే హీట్ అయిపోయింది, మీకు కనిపిస్తాను చూడండి. ఆవిరి వచ్చేసింది గ్లాస్ నిండా నీట్గా. సో బాగా హీట్ అనేది అయిపోయింది, క్లారిటీగా మీరు చూస్తున్నారు కదా. సో ఒకసారి మేడాన్ని చెక్ చేయమని చెప్పాను, తను ఓపెన్ చేయలేకపోయారు అనమాట. అంతా హీట్ అనేది వచ్చేస్తుంది ఆ పూర్ణాన్ని ఓపెన్ చేస్తుంటే. మేడం చూస్తారా? సో మనం మ్యాగ్నట్రాన్ రీప్లేస్ చేసినప్పుడు లోన్కి హీట్ అనేది వచ్చేస్తుంది అనమాట. పెట్టిన ఫుడ్ అనేది పర్ఫెక్ట్గా హీటింగ్ అనేది జరుగుతుంది. సో చూస్తున్నారు కదా, అంతా హీట్ అనేది వచ్చేసింది అనమాట. సో ఈ వీడియో మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫ్రెండ్స్.